بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله। ইসলামর ফাউন্ডেশনর ভিতরে সবচেয়ে বেশি বড় ফাউন্ডেশন ইবার নাম অইলদে কলমা। কলমা ইবা যদি ঠিকভাবে ফরি ফাইজ্যে দে অইলে মানুষ ইবা তিন রাতিয়া আবার ফজরর নমাজ ফরিবার লাই বউঅত্তুন ডাকি দিয়া ফইত্তো নয়। এহন ঠেলি ডাকি দিলে উডের না। যিবায় ডাকি দিবো হর ইবা উডের না। বউয়ে জামাইরে ডাকি ন দের, জামাই বউরে ডাকি ন দের। উডের দে 7টায়, 8টায়। কিয়া? দিনিও তো পাসপোর্ট নাই। হারে হনে ডাকি দিবো? বউত বাড়ি ঘরর মাঝে আছে দে, আঁরা খবর ফাইয়ি দে, জামাই বউ রাইতে রাইত ছক্কা খেলা দে, ফোয়াইন সোয়াইন চাইরো আত্তুন লই। আর হদুন বাড়ি ঘর আছে, যিনর মাঝে টিভি ভিসিআর আছে, ইতারা রাইতে রাইত সিরিয়াল চা দে। ইল্লা বাড়ি ঘর আছে ফান লাগের না? এনকে ন মাতে। আইচ্ছা, সিরিয়াল ইবা টিভি ভিসিআর নাই দে এরি, যেতারাত্তিন মোবাইল আছে, এহন বউত মানুষ অকলরে ইল্লা দেহা গিয়ে দে, বাফেও মোবাইল চার, ফোঁয়ারে মাইয়াও মোবাইল চার, ফোঁয়ারে ফোয়াইও মোবাইল চার, বউয়েও চার, একু চার মাঝে মোবাইলর গা মোবাইল ফরি গিয়ই, মাইয়ার গা মাইয়া ঘুমত ফরি গিয়ই, জামাইর গা জামাই ঘুমত ফরি গিয়ই। কোরআন ফরি ফরি ঘুমা গিয়ে দে নাকি মোবাইল চাই চাই ঘুমাইছে দে? কি চাই চাই আইছে দে? মোবাইল চাই চাই ঘুমাইছে দে। এই অবস্থাত যদি মানুষ ইবা মারা যা দে অয়, জন্নতত যাইবার তো, জন্নতর সুখ এরান তো ন ফাইবো, ন ফাইবো। সুজা জাহান্নামত যন মানুষ ইবার লাই ওয়াজিব অই যাইবো। নাউজুবিল্লাহ, ছোড গরি হইবা না বড় গরি হইবা? কি ঠিক নাই হ? ইসলামর কি ঠিক নাই দে? পাসপোর্ট ঠিক নাই। ঠিক গরা ফরিবো না ইনশাআল্লাহ? হডে ঠিক গইজ্জুম দে? বাড়িত বই নাকি দোয়ানত বই? তবলিগর মাঝে সময় লাগে। মুরব্বি অল, তবলিগর সময় লাগে। ইয়াত্তু আঁরা চলতে ফিরতে মাদ্রাসা। আঁরা যিন মাদ্রাসা গরির, ইন তো ইয়াত যাইয়েরে ফরের দে না। ইয়াত্তু নেলিলে কুরুতা হানত লই আই যাগই। তবলিগর যিবা মাদ্রাসা আছে, ইবা আঁড়াত মাদ্রাসা, বইড়াত মাদ্রাসা, নেড়াত মাদ্রাসা, তিয়ান মাদ্রাসা, ঠিক কিনা হঅ না? এই মাদ্রাসা ইয়ানত আঁরা নাম দিয়রে, নামর আগত যেদিন যা ফরিবো, ইয়ার আগর দিন ওরে যাগই শুরু গরি। তবলিগত যেনে যা ন ফরে। তা আঁরা কেনগরি ইমানরে ঠিক গইজ্জুম হঅ না? এতল্লাই হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীরে হদ্দে, "ইয়া রাসূলুল্লাহ, মাল ঈমান, ঈমান কাকে বলে?" আল্লাহর নবী হদ্দে, "ও আলী, বাড়ি যাইয়েরে ঘুম যগই, ঈমান হারে হঅ, ইন তোঁয়ারে আঁই ফরে ফরে হইয়ুম।" এহন বাড়ি যাইয়েরে ঘুম যাইয়ে হযরত আলী। ফজরর অক্তর মাঝে আইয়েরে জমাতর মাঝে শরিক অইয়ে। আল্লাহর নবী নমাজর সহিত, জমাতর সহিত নমাজ আদায় গরনর ফরে ফিছা ফিরি চাদ্দে হযরত আলীরে এডে হাতারর মাঝে দেহা যার। হযরত আলীরে হদ্দে, "তোঁয়ারে হইলাম দে বাড়ির মাঝে ঘুম যাইবল্লাই, তুঁই এডে কি?" হদ্দে, "ইয়া রাসূলুল্লাহ, হযরতে বেলাল আজান দিয়ে দে, আঁই যেতে ঘুম যাইতো চাই, আজানর শব্দে আঁরে ঘুম যাইতো ন দে, ঠেলি ঠুলি মসজিদে নববী লই আইন্যে। আঁই কি গইজ্জুম, আঁই তো নুয়াইতো চাইলাম, কিন্তু আজানর শব্দে আঁরে হডে থাইতো ন দে।" বড় গরি ন হদ্দে, হডে থাইতো ন দে? আল্লাহর নবী হদ্দে, "আলী, রাতিয়া ফুছ গইজ্জিলা দে ঈমান হারে হঅ। আঁই তোঁয়ারে ফরে উত্তর দিম বুলি হইলাম দে, ঈমান হদ্দে ইয়ানর এরিয়া। যিবা আজানর শব্দ ফুনি বাড়িত থাই ন ফারে, মানুষ ইবাত্তিন মসজিদত আই যাগই ফরে, বুঝা ফরিবো দে মানুষ ইবার ভিতরে কি আছে হঅ না? কি আছে? ঈমান আছে।" ইসলামর ফাউন্ডেশন ফাঁচ্চান জিনিসর উঅরে। এই ফাঁচুয়া পিলার যদি থাকে দে অইলে ইবার ভিতরে ইসলাম আছে দে। ফাঁচুয়া পিলারত্তুন যদি হনগ্গুয়া দুর্বল অইলে, তইলে ইবাত্তুন ইসলামর আর মজা লাইতো নয়। বাড়ির মাঝে যেন ফাঁচুয়া টুনি, উগ্গুয়া যদি ফুগা হাইয়ে ফান লাদ্দে অইলে, কুনাইয়ান এক্কা ভাঙি ন যাইবোই? বাড়িওয়ালা বেগ্গুনে গালর মাঝে আত দি টেনশন ন গরিবো? ছয় আইয়া ঘর এক্কান বানা ফরের, টিঁয়া নাই দে অবস্থার মাঝে। চাইরগুয়া টুনি কিন্তু ঠিকঠাক আছে। উগ্গুয়া সামাইন্য ভাগনর দ্বারা হিবা টেনশনত ফরি গিয়ে। ইসলামর ফাঁচুয়া টুনির মাঝে আঁরাত্তিন টুনি হন্ন ফুগা ন হাইয়ে ফান লাগে চঅ চাই। আসলে বেগ্গুন তো ফুগা হাইয়ে ফান লাগে। কিয়া? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "বুনিয়াল ইসলামু আলা খামসিন।" ইসলামর টুনি আছে দে ফাঁচুয়া, ইসলামর ফাউন্ডেশন অইয়ে দে ফাঁচ্চান। এর ভিতরে 1 নম্বর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইবা ফরা ফরিবো। ইবা শুধু ফইল্লে ন অইবো। ইবা একরারে বিল লিসান, ইয়ান অইলদে ফরন। আর উগ্গা অইলদে তসদিকে বিল জানান, অন্তরত্তুন বিশ্বাস গরা ফরিবো। আঁরা ইবা ফরিদ্দে, ইবার মাঝে কি হইতো চাইয়্যে দে? লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো ইলাহ নাই, অর্থাৎ আল্লাহ ছাড়া হনো মাবুদ নাই। তইলে আল্লাহ ছাড়া যদি হনো মাবুদ ন থায়, আঁরার বিশ্বাসসান হার উঅরে রাকা ফরিবো? আল্লাহর উঅরে। আছে ফান লাগের না? এন্ডে মুখে হইদ্দে। কিন্তু ইয়ান আছে ফান লাগে দে ইয়ান অন্তরত্তুন গরা ফরিবো। ইয়ানরে হঅদে তসদিক বিল জানান। অন্তরত্তুন বিশ্বাস গরা ফরিবো। ইয়ার ফরে আইয়ন আমলে বিল আরকান, তৃতীয় ধাফর মাঝে মানুষ ইবা জুবানে একরার গরনর ফরে, অন্তরে বিশ্বাস গরনর ফরে, মাথালতি ফা ফইজ্জন্ত ফত্যেক অঙ্গ ফত্যঙ্গত্তিন কলমা শরীফ ফইজ্জে দে ইয়ানর সাক্ষী দিয়া ফরিবো। ইবার নখ কাডা লা ইলাহা ইল্লাল্লাহর নেজামত আই যাগই ফরিবো। ইবার চুল হাডা লা ইলাহা ইল্লাল্লাহর নেজামত আই যাগই ফরিবো। ইবার ব্যবসা গরা লা ইলাহা ইল্লাল্লাহর নেজামত আ ফরিবো। ইবার দাড়ি রাকা লা ইলাহা ইল্লাল্লাহর নেজামত আ ফরিবো। যদি লা ইলাহা ইল্লাল্লাহ ফইজ্জে, কিন্তু আমলে বিল আরকান, মাথালতি ফা ফইজ্জন্ত শরীলর অঙ্গত্তিন হনো ধরনর কি ফা ন যায়, আমল ফা ন যা, ইবারে লা ইলাহা ইল্লাল্লাহর প্রতি বিশ্বাসী দে ইয়ান কেনে বুঝিবা? বুঝন সম্ভব নয়। আল্লাহর নবীর চেহারা চাইয়রে কাফের অল মুসলমান অই গিয়ে দে হই ফারো না? আল্লাহর নবীর চরিত্র চাইয়রে কাফের অল মুসলমান অই গিয়ই। আল্লাহর নবীর ব্যবসা চাইয়রে কাফের অল মুসলমান অই গিয়ই। আল্লাহর নবীর হাঁডা দেখিয়রে কাফের অল মুসলমান অই গিয়ই। বন্দা, আঁই অনে মসজিদর ভিতরে আই ফইজ্জন্ত মসজিদর মজা কেনে আনি ন ফারির? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ জুবানে একরার গইজ্জি দে ছা, অন্তরে বিশ্বাস ন গরি। আর বিশ্বাস গইজ্জি দে অইলেও আঁই অনর অঙ্গ ফত্যঙ্গত্তিন ইয়ানর হনো আমল ফা ন যা। কিচ্ছু ফা ন যায় না। যে জুবানত্তিন লা ইলাহা ইল্লাল্লাহ ফরির, এ জুবানত্তিন বিড়ি টানের নে? হইলে ফিছর গিনে ন হদ্দে। টানে নে? দুই একজন নাম ধরি হইয়ুম না। টানে তো, তো জুবান যিয়ানত্তুন লা ইলাহা ইল্লাল্লাহ ফইজ্জে, ইয়ানত্তুন বিড়ি কেনে টানিবা? আত যিয়ান লই আল্লাহু আকবার হইয়া দিয়া শুক্রবারে জুমার দিন নমাজর নিয়ত বাইন্নে, আত ইন কেনে তাস খেলা খেলাইয়রে সময় নষ্ট গরিবা বন্দা? কিয়ামতর ময়দানত আত ইনে আঁই অনল্লাই বিপক্ষ অইয়রে, বাদী অইয়রে আল্লাহর দরবারত নালিশ ন গরিবো নে, ঠিক কি না হঅ না? অবশ্যই আল্লাহর হাঁছে আঁই অনর লাই এ আত ইনে নালিশ গরিবো। যে হানত্তিন আল্লায় আঁই অন আজানর শব্দ ফুনিবল্লাই ব্যবস্থা গরি দিয়ে, এ হানত্তিন নাচ গান কেনে ফুনিত ফারির? ফুনের নে? নাকি ন ফুনো হন জানে কিয়া? হ্যাঁ। আল্লাহ চাইতো বুলি হানর ফোঁড়া ইন নাড়ি দিবি ন ফাইত্তো না? রাতিয়া ঘুম গিয়ে দে উনত্তুন যদি বিন্না উডিবার সময় যে না ফান উগিয়ে দে অইলে, গোটা এলাকাবাসী মিলিয়রে আল্লাহল্লা কেস গরি ফাইত্তো না? এন হইলেও ন মাতো। ফাইত্তো নে? না ফাইত্তো। রাতিয়া নেট্টন দা অবস্থাত হানর ছিদ্র যিবা আছে, ইবা বাই যদি আল্লাহ ফুকা ঢুকাইয়রে যদি নাড়াই ফেলতো, জ্বালা যন্ত্র বন্ধ ধইত্তো, বন্দা ইন্দিল্লা সুন্দর গরি ছিদ্র দিয়া আজানর শব্দ ফুনিবাল্লাই মৌকা দিয়ে দে মালিক, ইবার শব্দ ন ফুনি হানর মাঝে হেডফোন লাগাই দিন রাইতে 24টি ঘন্টা কেনে গান বাজানা লই ফরি থাকিলাম। তইলে বন্দা লা ইলাহা ইল্লাল্লাহ জুবানত্তুন ফইজ্জি দে, কিন্তু লা ইলাহা ইল্লাল্লাহর অর্থ মজিন আঁই অনর শরীলরে সাজাই ন ফারি, ঠিক কি না হঅ না? এতল্লাই কলমা শরীফ ইবা ফইত্তে তিন্নান জিনিস লাইবো রে। এক লম্বরর মাঝে জুবানত্তিন ইবা সুন্দর গরি ফরা ফরিবো। এডিও ভুল ফইল্লে হাম ন অইবো। আঁরা বউত মানুষ আছি দে, আইজো ফইজ্জন্ত কলমা শরীফ ঠিকভাবে ফরি ন ফারে। হনে গিয়ে নলা হাই ন ফারিবো দে এইল্লা মানুষ আছে নিয়া? হদে উডা আঁই নলা চাবাই জানি নিকি? ইন আঁই শিক্কি না? আঁই ইয়ার আগে হঁত্তে হাইলাম নিকি উডা? নলা ইক্কা লই যা। নলা তলা এত্তার ফেলা। এন হইয়েরে হনিক্কা নলা ন হাইবো দে আছে না? ইবা তো শিকি ফেইল্লাম। বিরিয়ানি দিলে হনে গিয়ে এন হইয়ে দে আছে নে, বিড়ি টানিয়া অলে? হদে উডা আঁই বিড়ি টানি ন জানি, ইবা ইক্কা লই যা। এন হইয়েরে উত্তর মিক্কা দুরাই দিয়ে দে আছে না? নাই। বিড়ি টানা ফইয্যন্ত শিকি ফারিলাম। বন্দা আড্ডি চাবা শিকি ফারিলাম, ফান হানা শিকি ফারিলাম। কিন্তু যে কলমা শরীফ ন ফরিলে, ন জানিলে ইবারে মুসলমান হোয়া ন যাইবো। আজিয়া মুসলমান 60 বছর, 70 বছর হায়াত শেষ অনর ফরেও সহি শুদ্ধভাবে কলমা শরীফ ফরি ন ফারে, এইল্লা মানুষ আছে কি নাই হঅ না? শতর মাঝে 50 জন মাইনষে কলমা শরীফ ঠিকভাবে ফরি ন ফারে। কেনগরি মুসলমান ফরিচয় দিবো, চিন্তা গরি চঅ। কলমা শরীফ যিবা আছে ইবা অইলদে ইসলামর পাসপোর্ট। পাসপোর্ট ন থাইলে যেন বিদেশ যন সম্ভব নয়। হদে হুজুর, আঁরার ফুয়াইন সুয়াইন বুড়ো বুড়ো যারগই দে, ইতারা পাসপোর্ট ছাড়া যারগই দে। এতল্লা না ইতারারে লত ফাইলে বাঁশর দে গাছ দের। যিন পাসপোর্ট লইয়েরে ভিসা লাগাই যার, ইতারারে এয়ারপোর্টর মাঝে ইমিগ্রেশনে দেখিলে সালাম গরের। ঠিক কিনা হঅ না? যিন বুড়ে যার, যিন লাইনে লাইনে এন্তু চুর গরি যার, হিনরে যে যিয়ন লত ফারে এর মাঝে জুলুম গরের। গরের কি ন গরের? কি নাই দে? পাসপোর্ট নাই দে। ইসলামর পাসপোর্টর নাম অইলদে লা ইলাহা ইল্লাল্লাহ। এ বন্দা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কলমা ইবা যদি সহি শুদ্ধভাবে ফরি ন জানে, দাড়ি যদি নাভি ফইয্যন্ত অই থাকে দে অইলেও, মসজিদর কোনর মাঝে সুইদা গইত্তে গইত্তে কোয়ালার মাঝে জড় অইয়ে দে অইলেও, বন্দা, কিয়ামতর ময়দানত আল্লাহর দরবারর মাঝে মুসলমান ফরিচয় দঅন সম্ভব নয়। এতল্লাই কলমা শরীফ ঠিক গরো, পাসপোর্ট ঠিক গরো আগে। ইবা হদ্দুর লম্বা, নইলে 2 ইঞ্চি অইবো দে, ইয়াত্তু লম্বা অইবো না? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। 2 ইঞ্চি ধরো না। এ দূরে বারোটা। যে লা ইলাহা ইল্লাল্লাহ শব্দ ইবা লেখা আছে দে আল্লাহর আরশর মাল্লাত। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এ কলমা শরীফ ইবা আদম আলাইহিস সালাতু ওয়াস সালাম একটানা 40 বছর ফইয্যন্ত হানতে, হানতে, হানতে গুনাহ ক্ষমা গরাই ন ফারি। লা ইলাহা ইল্লাল্লাহ, সঙ্গে লেখা আছে দে মুহাম্মাদুর রাসূলুল্লাহ। কলমা ইবা ফরিয়রে মুহাম্মদর ইক্কা চাই, আল্লাহ, আঁর তওবারে এক্কা কবুল গরো না। এন হঅনর ফরে আল্লাহ তাবারক ওয়া তাআলা বলে আদম আলাইহিস সালাতু ওয়াস সালামর তওবারে কবুল গরি ফেলাইয়ে। আলহামদুলিল্লাহ। এন্দিল্লা উগ্গুয়া কলমা শরীফ ইবা আঁরা ফরি ন জানি দে। তইলে আঁরা পাসপোর্ট গরি ন ফারি, ভিতরে কেনগরি আইস্যুম? পাসপোর্ট যেতত গরি ফেলাইবা, এবার ভিসা যে দেশর মনে হয় এ দেশত লাগো গই, যাই ফারিবো কি ন ফারিবো? কলমা শরীফ ফরনর ফরে এহন মুসলমান ফরিচয় দিলাম। বন্দা, মুসলমান ফরিচয় দঅনর ফরে মুসলমান ইবা যদি ফাআরর মাঝে হনো আমল গরে দে অইলেও আল্লাহর দরবারর মাঝে কবুল অই যাইবোই। মসজিদর কোনর মাঝে আই নমাজ ফইল্লেও কবুল অইবো, বাড়ির কোনত যাইয়েরে কুরআন তেলাওয়াত গইল্লেও কবুল অইবো, দোয়ানত বই বইয়েরে জিকির গইল্লেও আল্লাহ কবুল গরিবো। কি আছে দে তলে হঅ না? পাসপোর্ট আছে দে। কি আছে দে? ইবা কি? ইবা কি হঅ না? লা ইলাহা মুহাম্মাদুর। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں۔ کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد۔ আল্লাহ দে, আল্লাহর রসুলর নাম একজাস্ট গরিয়েরে, এ সুন্দর কলমা ইবা যদি আঁরা সহি শুদ্ধভাবে ফরি ন ফারি দে অইলে, এন হনো মুফতিয়ে ফতোয়া দি ন ফারিবো দে, তুই যে মুসলমান। ইয়ান তো তাআলা আলাইহিস সালামর শুরুত্তু লেখি দিয়ে, আইজো ফইয্যন্ত হুজুরে আঁরারে ফরাইয়ে দে মনত আছে। হন্নান হদে بغیر معنی سمجھ کے کلمہ زبان سے پڑھ لینے سے مسلمان کہا جائے گا؟ উত্তর দেদ্দে, نہیں। হনোদিন ইবারে মুসলমান হোয়া ন যাইবো। ইন ছোঁড়ো ছোঁড়ো হদুন কিতাব আছে দিয়া, রেসালা ইন অনরা চাইয়ো। আঁই হইদ্দে নয়। বেশি উঅরে যা ন ফরিবো। তইলে যে মানুষ অল কলমার অরত্থ ন জানলে মুসলমান ন অইবো, ইবা কলমা ফরি ন জানলে কেনে মুসলমান অইবো? কলমার অরত্থ কি? এই জিনিসসান তো আঁরা ন জানি। ইয়ান আইয়ের দে দ্বিতীয় পার্ট জানা। প্রথম পার্ট কলমা শরীফ ফরি জানির কি না? লারে হদ্দুর টানা ফরিবো? লার ফরে ইয়া আছে দে ইবা কি আইন নাকি হামজা? আস্তাগফিরুল্লাহ শব্দ ইবা ন জানি দিয়া। শব্দ, সামান্য শব্দর মাঝে আঁরাল্লা হদ্দুর বেশকম চলে। আঁই কিচ্ছা কাহানি ওয়াজর মাঝে ন হইয়ুম দে, অনরা জানন আগিলতি। তবে যে জাগার মাঝে আঁরা বারবার উজা ঠাইর, উজা টিনাই ধরি দিবল্লা চাই দি। আস্তাগফিরুল্লাহ, আঁরা ফরি দিয়া, আস্তাগফিরুল্লাহ মানি অইলদে, আল্লাহ, আঁরে গুনাহ ক্ষমা গরি দঅ। আঁরা আস্তাগফিরুল্লাহ ফরি দে হন্দিয়া হই ফারে না? আস্তাগফিরুল্লাহ। ফরে কি ন ফরে হঅ না? আঁরা ফরি দে হন্দিলা? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এই কি কি আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আস্তাগফিরুল্লাহ মানে আল্লাহ আঁরে কাফের বানাই দে। এন হইলাম দিয়া। হদ্দুর বেশকম অইয়ে হন চাই? আস্তাগফিরুল্লাহ। আল্লাহ আঁর জীবনর গুনাহগিন ক্ষমা গরি দঅ। আস্তাগফিরুল্লাহ মানে আল্লাহ আঁত্তু মুসলমানি ভালা ন লার, তাস খেলা ভালা লাগের, রাইতে রাইত ছক্কা খেলা ভালা লাগের, নমাজ ন ফরিয়েরে দোয়ানে পাটে গপ গুজারি গইত্তে ভালা লাগের। আল্লাহ আঁরে মুসলমানত্তুন বাইর গরি আঁরে কাফের বানাই দে ভালা, নাউজুবিল্লাহ। এন হইলো দিয়া। তইলে আঁরা উচ্চারণ ইন ঠিক গরি ন ফাইল্লে, আঁরার শব্দ ইন ঠিক গরি ন ফাইল্লে, আঁরা মুসলমান কেনগরি কুয়ালাইয়ুম? এতল্লাই বাজারত যাইয়রে, হেডে গপ গুজারি গইত্তে গম লাই, মসজিদত আইয়রে এলান দিতে গম ন লাই। ঠিক কিনা হঅ না? মসজিদত আই বইবল্লা গম লাই না, শুক্রবার এক সপ্তাহ ফরে একদিন আইয়ে দি আইয়ো, ঘড়ির উজু চাইবো দে, হুজুরর চেয়ারা উজু চাইবো দে। 5 মিনিট বেশ অই যার গই দে না? উডা মেলার মাঝে হাইতে গিয়ে দে, 3 ঘন্টা বেশ অই গিয়ে দে। হিতে তো বইতে কে হদে উডা ডেপ ফুরাই গিয়ে, গরম ফানি ঢালি দিয়ে দে। হদে বেডা, বইস্যে না, বউত হষ্ট গরি আইস্যি। 3 ঘন্টা বইতে বাদিও গরম ফানির ডেপ ফেলাই দিয়ে দে, ইন দেখানোর ফরেও ফেট ইবা ভরাই বল্লা বুলি এডিতে দেখি। ঠিক না? কিন্তু মুসলমান অই বাদে শুক্রবারে জুমা ফইত্তে আইস্যি দে, জুতা হন্নত যে তুয়াই চাইবো। সালাম ফিরাই মতো দৌড়ি দে বিল্লা। তা আঁরা মুসলমানি মজা ফাইন্নে, ন ফাইর কিয়া? মুসলমানর পাসপোর্ট যিবা আছে, ইবা তো ন করে। হেতল্লাই মালয়েশিয়া যারা গিয়ে, থাইল্যান্ড যারা গিয়ে পাসপোর্ট ছাড়া, ইতারাত্তুন লুয়াই থাআ ফরে। মাঝে মাধ্যমে খবর আইয়ে, হদে তোঁয়ার ফোয়ারে ধরি ফেলাই। ফাঁসে আরেগ্গুয়া যিবা আছে, ইবা হদে আরেগ্গুয়া ভাই আছে, ইবারে হত্তে ধরে হঅ জানে। ধরের কিয়া, কি নাই দে? ভিসা নাই দে। ভিসা কা নাই? পাসপোর্ট নাই দে। তইলে আঁই অনর ইসলামর পাসপোর্ট, ইবা তোঁয়ার দরহারি পাসপোর্ট, পৃথিবীর মাঝে আর কিচ্ছু নাই। কিয়া? ইসলামর পাসপোর্ট ইবা লই কেবল দুনিয়ায় চলিয়ুম দে নয়। মৃত্যুর ফরে যাইয়রে কবরর জিন্দেগি দিয়ান আছে, ইয়ানর মাঝে আঁই অনত্তুন ইসলামর পাসপোর্ট ইবার দরহার আছে, আছে কি নাই হঅ না? মৃত্যুর ফরে শুধু কবরর মাঝে দরহার অইবো দে নয়, আল্লাহ ফইয্যন্ত যাইতে কলমা শরীফ ইবারে আঁরাত্তুন সামনে দি দিয়রে, আঁরাত্তিন আল্লাহ ফইয্যন্ত যন দরহার আছে কি নাই হঅ না? এতল্লাই কলমা শরীফ ইবা ঠিক গরো। ইয়ার আল্লাহ নবীয়ে ফরমাদ্দে, بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله। ইসলামর ফাউন্ডেশনর ভিতরে সবচেয়ে বেশি বড় ফাউন্ডেশন ইবার নাম অইলদে কলমা। কলমা ইবা যদি ঠিকভাবে ফরি ফাইজ্জে দে অইলে মানুষ ইবা তিন রাতিয়া আবার ফজরর নমাজ ফরিবাল্লাই বউত্তুন ডাকি দিয়া ফইত্তো নয়। এহন ঠেলি ডাকি দিলে উডের না। যিবায় ডাকি দিবো হর ইবা উডের না। বউয়ে জামাইরে ডাকি ন দের, জামাই বউরে ডাকি ন দের। উডের দে 7টায়, 8টায়। কিয়া? দিনিও তো পাসপোর্ট নাই। হারে হনে ডাকি দিবো? বউত বাড়ি ঘরর মাঝে আছে দে, আঁরা খবর ফাই দে, জামাই বউ রাইতে রাইত ছক্কা খেলা দে। ফোয়াইন সোয়াইন চাইরো আত্তুন লই। আর হদুন বাড়ি ঘর আছে, যিনর মাঝে টিভি ভিসিআর আছে, ইতারা রাইতে রাইত সিরিয়াল চা দে। ইল্লা বাড়ি ঘর আছে ফান লাগের না? এনকে ন মাতে। আইচ্ছা, সিরিয়াল ইবা টিভি ভিসিআর নাই দে ইরি। যেতারাত্তিন মোবাইল আছে, এহন বউত মানুষ অলর ইল্লা দেহা গিয়ে দে, বাফেও মোবাইল চার, ফোয়ারে মাইয়াও মোবাইল চার, ফোয়ারে ফোয়ায়ও মোবাইল চার, বউয়েও চার, একু চার মাঝে মোবাইলর গা মোবাইল ফরি গিয়ই, মাইয়ার গা মাইয়া ঘুমত ফরি গিয়ই, জামাইর গা জামাই ঘুমত ফরি গিয়ই, কোরআন ফরি ফরি ঘুমাই গিয়ই দে নাকি মোবাইল চাই চাই ঘুমাইছে দে? কি চাই চাই আইস্যে দে? মোবাইল চাই চাই ঘুম আইস্যে দে। এই অবস্থাত যদি মানুষ ইবা মারা যা দে অয়, জন্নতত যাইবার তো, জন্নতর সুখ আরাম তো ন ফাইবো, ন ফাইবো। সুজা জাহান্নামত যন মানুষ ইবাল্লা ওয়াজিব অই যিবো। নাউজুবিল্লাহ, ছোড গরি হইবা না বড় গরি হইবা? কি ঠিক নাই হ? ইসলামর কি ঠিক নাই দে? পাসপোর্ট ঠিক নাই। ঠিক গরা ফরিবো না ইনশাআল্লাহ? হডে ঠিক গইজ্জুম দে? বাড়িত বই নাকি দোয়ানত বই? তবলিগর মাঝে সময় লাগে। মুরব্বি অল, তবলিগর সময় লাগে। ইয়াত্তু আঁরা চলতে ফিরতে মাদ্রাসা। আঁরা যিন মাদ্রাসা গরির, ইন তো ইয়াত যাইয়েরে ফরের দে না। ইয়াত্তু নেলিলে কুরুতা হানত লই আই যাগই। তবলিগর যিবা মাদ্রাসা আছে, ইবা আঁড়াত মাদ্রাসা, বইড়াত মাদ্রাসা, নেড়াত মাদ্রাসা, তিয়ান মাদ্রাসা, ঠিক কিনা হঅ না? এই মাদ্রাসা ইয়ানত আঁরা নাম দিয়রে, নামর আগত যেদিন যা ফরিবো, ইয়ার আগর দিন অরে যাগই শুরু গরি। তবলিগত যেনে যা ন ফরে। তা আঁরা কেনগরি ইমানরে ঠিক গইজ্জুম হঅ না? এতল্লাই হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, মাল ঈমান, ঈমান কাকে বলে? আল্লাহর নবী হদ্দে, ও আলী, বাড়ি যাইয়েরে ঘুম যগই, ঈমান হারে হঅ, ইন তোঁয়ারে আঁই ফরে ফরে হইয়ুম। এহন বাড়ি যাইয়েরে ঘুম যাইয়ে হযরত আলী। ফজরর মাঝে আইয়েরে জমাতর মাঝে শরিক অইয়ে। আল্লাহর নবী নমাজর সহিত, জমাতর সহিত নমাজ আদায় গরনর ফরে ফিছা ফিরি চাদ্দে হযরত আলীরে এডে হাতারর মাঝে দেহা যার। হযরত আলীরে হদ্দে, তোঁয়ারে হইলাম দে বাড়ির মাঝে ঘুম যাইবল্লাই, তুঁই এডে কি? হদ্দে, ইয়া রাসূলুল্লাহ, হযরতে বেলাল আজান দিয়ে দে, আঁই যেতে ঘুম যাইতো চাই, আজানর শব্দে আঁরে ঘুম যাইতো ন দে, ঠেলি ঠুলি মসজিদে নববী লই আইন্যে। আঁই কি গইজ্জুম, আঁই তো নুয়াইতো চাইলাম, কিন্তু আজানর শব্দে আঁরে হডে থাইতো ন দে। বড় গরি ন হদ্দে, হডে থাইতো ন দে। আল্লাহর নবী হদ্দে, আলী, রাতিয়া ফুছ গইজ্জিলা দে ঈমান হারে হঅ। আঁই তোঁয়ারে ফরে উত্তর দিম বুলি হইলাম দে, ঈমান হদে ইয়ানরে দিয়া। যিবা আজানর শব্দ ফুনি বাড়িত থাই ন ফারে, মানুষ ইবাত্তিন মসজিদত আই যাগই ফরে, বুঝা ফরিবো দে মানুষ ইবার ভিতরে কি আছে হঅ না? কি আছে? ঈমান আছে। ফুটবল খেলার মজা লাগিলে, হনো মিক্কা যদি বাজি ধইজ্জে দে অয়, জিব্বাত ধইজ্জে দে অয়, তইলে জাগা ইয়ান তুয়াইয়রে যারা ফুটবল খেলার মজা আছে, ইতারা ফুটবল প্লেয়ার আছে, ইতারা জাগা ইয়ান তুয়াই ধরে কি ন ধরে? ধরে। ইতারাত্তুন ফুটবল খেলার এগ্গুয়া আলাদা কি আছে দে? মজা আছে দে তল্লাই, শখ জোক আছে দে তল্লাই, তুয়াইয়রে ধইজ্জে। ফুটবল খেলা এডে ধইজ্জে দে, ইয়ানর মজা বুঝে দে তল্লাই। কিন্তু নমাজর মজা ন বুঝি দে, আঁরাত্তুন রাতিয়া উডি মসজিদর ঢাকে, বাড়ির ঢাকে মসজিদ থাকিয়রে এডে নমাজ ফরি ন ফারি। ফারির নিয়া? ন ফারির। কিয়ল্লাই? নমাজর মজা ন বুঝির, নমাজর মজা কা ন বুঝির বন্দা? নমাজর মাঝে যেত্তু তিয়াইয়ুম আঁরাত্তুন এডে সূরা ফাতিহা ফরা ফরে কি ন ফরে? আত্তাহিয়াতু ফরা ফরে কি ন ফরে? এডে কুরআনর আরোগ্গুয়া সূরা ফরা ফরে কি ন ফরে? ইন যদি আঁই অনে ঠিকভাবে ফরি ফাইত্তাম, তইলে নমাজর মজা আইতো দেরি, ঠিকভাবে ফরি ন ফাইল্লে কিয়ানে নমাজর মজা আইবো এক্কা হঅ না? নমাজর মজা আইবো না? অরত গিয়ে দে এডে ফোয়ারে নিজর মাও গিয়ে। মানে বিয়ারত গিয়ে দেরি। ফোয়ায়ে মারে নিয়ে দেরি বিয়ারর মাঝে। এহন ফোয়ার মা যিবা আছে ইবার বয়স অইয়ে দে 95 বছর। ফোয়া যিবা আছে ইবা তো আইজো 25 বছর ফোয়া, তারও জামাই। মাত্তুন আজ্জু লাগের, ও ফুত, তোর অরত এক্কা আঁরে লই যা। ধরি ধারি হস্ত মস্ত গরি নিয়ে। এহন যেত ধরনর আইটেম আছে বেগ্গুন গরি তরি সুন্দর গরিয়রে সামনে আইন্যে হানা ফিনা। জামাইরে দেদ্দে যা ফার্মর মুরগি তুরগি আছে ইন। বিয়াইনরে ধৈর্য ধরিয়রে এত বড় নল এগ্গুয়া আনি দিয়ে ফাতর মাঝে। ইবার বয়স হ বছর অইয়ে? 95 বছর। জামাইরে দিয়ে দিবা কি? ফার্মর এক্কান রান্তান আনি দিয়ে দিরি। এন্দে জামাইত্তুন কেন খুশি লাইবো হন চাই? আচ্ছা, বিয়াইনত্তুন কেন খুশি লাইবো হন চাই? হ্যাঁ? বিয়াইনয়ে নলা ইবা দেখিয়রে কি খুশি অইবো নাকি অশান্তি ভোগ গরিবো? কিয়ল্লাই? ইবার তো হাই ফারা ন ফরিবো না, ইবার তো দাঁত ফরি গিয়ে দিয়া 16 বছর আগে। হাইবো কেনগরি? কিন্তু নলা দেখিলে যে গম ন লাইবো, এন হনো যুব সমাজত আছে না? কিয়া? কি আছে দে? দাঁত আছে দে। বন্দা, নলা দেখিলে নলার মজা ফাইবো দে যেতারাত্তুন দাঁত আছে, ইতারাত। আঁই অনত্তে নমাজর মজা আইবো দে হঁত্তে, নমাজর যদি আঁই অনে ভিতরে কি আছে না, ইন বেগ্গুন জানিতে অইলে, ইন ফরি জানিতে অইলে, ফরি ফারিতে অইলে, এহন ইন যেত্তম মাঝে ফরি ন ফারি, তইলে আঁই অনত্তুন নমাজর আর মজা আইতো নয়, ঠিক কিনা হঅ না? শুধু কলমা শরীফর হতা এরন। নমাজর মাঝে আঁইয়রে যে সূরা ফাতিহা তেলাওয়াত গরি, এই সূরা ফাতিহা ওয়া ঠিক ভাবে যদি ফরি ন ফাইল্লে নমাজর মজা ন অইবো। হনো ইমাম অলে নমাজ ন ফরিয়রে দোয়ানত বই থাইক্কে দে আছে না? হঅ না। আছে না? নাই। কিয়া? ইতারা সূরা ফাতিহা ফরি ফারে কি ন ফারে? ইতারা কুরআনর আয়াত ফরি ফারে কি ন ফারে? নমাজর যা মসলা আছে ইন জানে কি ন জানে? জানে দে, ইতারা আজান দেনে চাই থাকে, দুঁরি যাইয়রে নমাজসান ফরিবল্লাই। ঠিক কিনা হঅ না? নমাজর ভিতরর মসলা দে তো বেগ্গুন জানে, ইবাত্তুন আর নমাজ কজা নঅর। আঁই অনে নমাজর ভিতরর মসলা ন জানি বিধায় আজানর শব্দ একবার নয়, দৈনিক ফাঁচবার, ফাঁচবার ফইয্যন্ত আজানর শব্দ ফুননর ফরেও মসজিদত আইয়েরে নমাজসান ফরিবল্লাই মনে ন চা। বন্দা, যারা ট্যাবলেট ব্যবসা গরে, বউত মানুষ অলরে দেহা গিয়ে দে নে, রাইতর রাত নিশির মাঝে 3টায়, 2টায়, গুম গাছতলাত, আম গাছতলাত, জাম গাছতলাত, তির তির হাফি হাফি থিয়াই দেইক্কে। খেপ মারিবল্লাই, এডে কেন গরর? হদে, থিয়াই দেইক্কে দে উডা খেপ টেপ মারিবল্লাই চৌধুরী। হদে ভাই, ন মাইল্লে হাইবি কেনগরি? হদে, টিপ মাইল্লে কেন? এব্বে ন ফারে অইলেও ভাই, চালান অনুযায়ী 5000 গুয়া টিঁয়া ফাই। 5000 গুয়া টিঁয়া ফাইবল্লাই তির তির হাফের দে, রাইতর রাত নিশিত, রুডা হাজার মাঝে থিয়াই দেইক্কে কি ন থাকে। হউয়া টিঁয়া ফাইবো? 5000 গুয়া টিঁয়া ফাইবো। 5000 টিঁয়া ফাইবো দে চাই, বিফদত দইলে 5 লাখ টিঁয়া যাইবো দে এক্কা খিয়াল ন আইয়ের বন্দা। 5000 টিঁয়ার দো খিয়াল গরিয়রে, রাইতর রাত নিশির মাঝে এন হাফের দে মৌসুমত, শীতর মৌসুমর মাঝে থিয়াই দেইক্কে মজা আছে দে ইয়ানল্লাই। কিন্তু আঁই অনে মসজিদত আইয়রে দুই রাকাত নমাজ ফরিবল্লাই হিম্মত ন দের। সাহাবায়ে কেরাম অক্কল রাইতে রাইত, আল্লার অলি অলে রাইতে রাইত মসজিদর মাঝে আইয়রে একেবারে এক নিয়তর মাঝে গোডা 5 ফারা, 10 ফারা কুরআন ফরিয়রে নিজর ফা মুবারক যিন আছে ইনরে ফুলাই ফেলাই, তারা নমাজর মজা ফাইয়ে দে তল্লাই। পটিয়ার বোয়ালি সাব হুজুর রহিমাহুল্লাহ, আল্লাহ জন্নত নসিব গরুক, আমিন হঅ। ফত্যিদিন রাতিয়া তাহাজ্জুদর নমাজ ফইত্তে ফইত্তে আরেক দিন না তাহাজ্জুদর কি ন ফা, টান ন ফা। আজান দঅনর ফরে টান ফাইয়ে দৌড়ি আইয়রে বেশি আফসোস গরিয়রে জমাত্তান আদায় গইজ্জে। কি ফরি ন ফারে দে হঅ? তাহাজ্জুদ ফরি ন ফারে দে। শীতর মৌসুম, মসজিদর সামনে উগ্গুয়া বিশাল আকারর ফইর আছে। নেইল্লে নেইলি জুব্বা সহ ফইরত লাইম্মি। লামিয়েরে গলা ফইয্যন্ত কি? কেল্লা? তোর শরীর ইয়ানরে রাতিয়া ঘুম দিবল্লাই আঁরে টান ফাইতে ন দস দে না? তুই যেন শরীলরে রাতিয়া ঘুম নিয়াইয়স, আঁইও শরীর ইয়ানরে এন শীতর মাঝে ফইরত আনিয়রে কি গরি দি আঁই? সাজা দি দি। তুই কি গরিবি গর এবার? এন্দিল্লা হনদিন রাতিয়া আর ঘুম যাইতে পারবি না হঅ। এন হই রাতিয়া টান ন ফারে তাহাজ্জুদ ফরিবল্লাই। ফজরর নমাজর ফরে লাইম্মি দে হডে? নিজর শরীলরে আল্লার দরবারর মাঝে হিসাব দিবার আগে নিজে হিসাব লই ফেলে। ফরজ ন ফরে দে নাকি নফল ন ফরে দে? ইন ন ফইল্লে আল্লার হাঁছে ধরা আছে নে? নাই। ন তঅনর ফরেও তারাত্তিন ফরজ নমাজর ফরেও নফল নমাজর মজা কিয়ল্লা আইস্যে? বন্দা, নফল নমাজ ফইল্লে কি লাভ অইবো? ইন তারা হই ফেইজ্জে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, عليكم بقيام الليل فإنه دأب الصالحين من كان قبلكم. নবীয়ে ফরমাদ্দে, রাতিয়া উডি তাহাজ্জুদ ফরা দে ইয়ান আছে, ইয়ানরে গুরুত্ব দ, ইয়ানরে গুরুত্ব দ, ইয়ানরে দরহারি মনে গর। কিয়ল্লাই? যেদুন আল্লার নবী রসুল অল গিয়ই, যেদুন আল্লার অলি অল গিয়ই, কুতুব অল গিয়ই, বেগ্গুন আল্লার প্রিয় বইন্যা দে কেবলমাত্র রাতিয়া উডি তাহাজ্জুদ ফরনর দ্বারা। এই হাদিস শরীফ যেত্তর মাঝে ফাইয়ে, রাতিয়া উডি তাহাজ্জুদ ফরা অভ্যাস গরি ফেলাইয়ে। মসজিদর ইমাম সাব অল রাতিয়া উডিয়রে তাহাজ্জুদ ফরা অভ্যাস গরি ফেলাইয়ে। এহন তাহাজ্জুদ ফইত্তে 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 তাহাজ্জুদর মজা যেত্তত ফাইয়ে, একদিন টান ন ফা মতর ইয়ানল্লাই ফইরর মাঝে নিজরে নিজে শাস্তি দিবল্লাই ব্যবস্থা গইজ্জে কি ন গরে? ব্যবস্থা গরি ফেলাই। আঁরা মুসলমান অই 80 বছর অইয়ে, তবু দাড়িগিন ন রাখি। তবু দাড়ি রাখিবার লাই মনে ন চার। কিয়া? এই যে আঁরার পাসপোর্টর মধ্যে ডুপ্লিকেট ফরি গিয়ে দে। পাসপোর্ট ঠিক ন অতে, এতল্লাই ইসলামর ফাউন্ডেশন যে ফাঁচসান জিনিস আছে, হের ভিতরে সর্বপ্রথম যে কলমা শরীফ আছে, ইবারে আঁরাত্তুন ঠিক গরা ফরিবো না ইনশাআল্লাহ? চাই বেগ্গুনে এক্কা সাফ গরি ফরন চাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো বড় আওয়াজ দি ফরা ফরিবো তো। ইয়াদ খতম অইতে আইস্যে ফান গরের দে বেগ্গুন। লা ইলাহা ইল্লাল্লাহ শব্দ ইবা ফরনর দ্বারা বন্দা জন্নতর মাঝে বলে খেজুর গাছ আল্লাহ ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। জন্নতর মাঝে কিয়র ব্যবস্থা গরিবো দে? হন্তরার লাই? লা ইলাহা ইল্লাল্লাহ ইবা ফরি জাইন্নে দে অইলে। ইয়ার ফরে যদি ইবা দিনে দিন রাইতে রাইত লা ইলাহা ইল্লাল্লাহ ফরিলে হাম ন অইবো। ফরি ন জানিয়রে। আস্তাগফিরুল্লাহ ফইজ্জে মানে বুঝি দি। আস্তাগফিরুল্লাহ মানে ইবারে নিজরে নিজে কি চার দে আল্লাহর হাঁছে? কাফের অইতে বলা চার দে। ইবা আস্তাগফিরুল্লাহ 1000 বার ফরক গই না, ইবার গুনাহ কম অইবো না? ন অইবো, বরং ইবার ইমানর উঅরে ক্ষতি অইবো। এতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার জমিনত দুনিয়াওয়ালা বেগ্গুনরে ডাক দের, ইয়া আইয়ুহান নাস, কুলু লা ইলাহা ইল্লাল্লাহ লাআল্লাকুম তুফলিহুন। এ মক্কাবাসী অল, দুনিয়াবাসী অল, তোঁয়ারা বেগ্গুনে জুবানত্তুন এক্কা লা ইলাহা ইল্লাল্লাহ ইবা ফরো, তোঁয়ারা কামিয়াব অইবা, তোঁয়ারা সফল অইবা। আলহামদুলিল্লাহ। এ লা ইলাহা ইল্লাল্লাহ, লারে যদি হনিক্কা টানিয়রে ফইজ্জে দে অইলে 4000 গুনাহ ক্ষমা গরি দিবো হদ্দে। সুবহানাল্লাহ। শুধু লাওয়ারে টানিবো। সারা জীবন গুনাহ গইজ্জো দেরি, ভুলত ফরি গইজ্জো, জানি গইজ্জো, এই গইজ্জো, সেই গইজ্জো। মৃত্যুর সময় মাঝে কলমা শরীফ যদি জুবানত্তুন ফরি ফাইজ্জো দে অয়, হাঁসি হাঁসি জন্নতত যন বাদে হনো রাস্তা নাই। সুবহানাল্লাহ হঅ না। এন উগ্গুয়া এটম বোমা আল্লাহ আঁরারে দান গইজ্জে দে। হনো টিঁয়া ছাড়া, হনো উজু ছাড়া, হনো এক্কান সময় ছাড়া, যিয়ত মনে হয়, তিয়াত বইড়াত ফরিবার ব্যবস্থা আছে কি নাই হন চাই? এন্দিল্লা ফরইয়া অলরে কিয়ামতর ময়দানত আল্লাহ তাবারক ওয়া তাআলা বলে ডাক দিবা, "আইনা উলুল আলবাব, কুমু।" এ জ্ঞানী মানুষ অল, তোমরা সবাই দাঁড়াও। এ জ্ঞানী মানুষ অল, তোঁয়ারা এক্কা থিয়ো। এন হইলে মতর মানুষ অল বলে বেগ্গুন থিয়াই যাইবোই। আল্লাহ হইবো দে, তোঁয়ারা বেগ্গুন জ্ঞানী অইলে, তোঁয়ারা বেগ্গুন সফল অর্জন গইজ্জো দে অইলে, জাহান্নামর আগুন ধোঁ ধোঁ জ্বলের দে এডে আঁই হারে দিয়ুম, তোঁয়ারা বেগ্গুন বইয়ো। এন হই আল্লাহ বলে আবার বেগ্গুনরে বোয়া গরাইবো। ইয়ার ফরে কোরআনর আয়াত ইবা তেলাওয়াত গরিবিয়া, الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا. হদে যারা দুনিয়াত থাকিয়রে জুবান ইয়ানত্তিন তিয়াত, বইড়াত, নেড়াত, আঁড়াত, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ইবা ফইজ্জে দে আছে, তারা থিয়ো। এবার একজন আরেকজনর জুবিল বিলাইবো। ওরে ওরা তুই ফইজ্জস নাকি, উঠতো কিয়ল্লা চঅর দে? তো তুই ফইজ্জস দে নাকি দিনে দিন বিড়ি টানের দে ওরা, তুইও ন উড়িস। ইয়া, এডে উড়োই আর মানুষ ন পাইবি। তো তুই কিয়া উঠতো চঅর উড়ো, তুইও ন উড়িস। এন হই একে অফর জনরে আর তুলিবল্লাই, উড়িবল্লাই সাহস ন ধরিবো। কিন্তু দিনে দিন রাইতে রাইত লা ইলাহা ইল্লাল্লাহ ফরি সময় হারাই দিন দিলে আল্লাহর বন্দা বন্দি অল দুনিয়ার জমিনর মাঝে আছে কি নাই হঅ না? তারা বেগ্গুন বলে আস্তে আস্তে থিয়াই যাইবোই। আল্লাহ বেগ্গুনরে ডাকি আনি, তারারে হইবো দে বলে, তোঁয়ারা জন্নতর মাঝে ঢুকো গই, তোঁয়ারাল্লা হনো হিসাব নিকাশ নাই। সুবহানাল্লাহ। এন্দিল্লা উগ্গুয়া কলমা শরীফ। আঁরা হুজুরর ইয়ত আই শিক্কি দে আছে না? হুজুর, আঁরে কলমা শরীফ হন্দিল্লা গরি ফরিবো দে, ইবার অর্থ ওয়া কি? কি হইতো চার দে? ইয়ান এক্কা আঁরে শিকন চাই। শিকিবো তো, হুজুর তারা হডে আছে নাই? হুজুর, তারারে আঁরা বাঁশ দিবল্লা চেষ্টা গরি। ইন অইলদে আঁরার নেজাম দে। শুধু আলেম উলামা অলে কি গইজ্জে ন গরে। শুধু ইন তোয়াইবো দে। সবচেয়ে বেশি বড় চোখ অলা মানুষ হন হই ফারন? ইন ছোড ছোড কিতাবর মাঝে আছে দে, এরে হই দিয়া। أفضل الناس من كان بعيبه بصيرا وعن عيب غيره ضريرا। হদে সবচেয়ে বেশি চোখ অলা মানুষ অইলদে হন হই ফারন? যিবা সব সময় নিজর আইব যিন আছে ইন দেখে, অপরজনর আইব দেখনত্তুন নিজর চোখগিনরে অন্ধ গরি রাখে। ইবা অইলদে চোখ অলা মানুষ। ইয়া আইব কি আঁরা নিজরগিন চাই দে নাকি অপরজনরগিন চাই দে? হারগিন চাই দে? অপরজনরগিন। অপরজনরগিন চাইয়েরে শুধু ইবারে গুতাই দে। চোখ দুনো আড়ি নিজর ভিতরে কি আইব আছে ইয়ান চঅ চাই। ইন চইয়া হনিকিয়া নাই। এতল্লাই নিজর ইমান ঠিক গরিবল্লাই সর্বপ্রথম কলমা শরীফ ফড়ি রাখো। কলমা শরীফ ইবা আইয়র শিখো, হিবার নিয়ম কানুন জানো, কিভাবে ফড়া ফরিবো, ইবা কিভাবে শিখা ফরিবো, ইনর নিয়ম জানো। শুধু ফইল্লে হাম ন অইবো, ইবা কি গরা ফরিবো? অন্তরত্তুন বিশ্বাস গরা ফরিবো। বিশ্বাস গইল্লে হাম ন অইবো, ব্যবসা বাণিজ্যর মাঝে ইবা চলা ফরিবো। মুসলমানর ব্যবসা দেখিয়রে মুসলমান নিয়াম পরিচয় ফা ফরিবো। হিন্দু অল যদি রাস্তা বাই আঁডি যা, মুসলমান এ এলাকার মাঝে মুসলমান আছে দিয়ান দেহাও ন যার, মুসলমান ফারা দিয়ান হইও ন ফারে। তইলে এডে ফত্যেক বাড়িয়ে বাড়িয়ে দুই তিন ঘর চাইর ঘরর ফরে দেখে দে গান বাজনা দেহা যার। তইলে হিন্দু অলে মনে গরিবো দে ইয়ান কি ফারা? ন মাতো বা। হিন্দু ফারা মনে ন গরিবো না? এহন তেমন অবস্থার মাঝে যদি হনো উগ্গুয়া মানুষ মাথার মাঝে টুপি লইয়রে রাস্তা বাই আইয়ের দে অইলে, সময় ইয়ানত দিলর মাঝে এক্কা বাজা আইবো কি ন আইবো? হদে এডে উগ্গুয়া টুপিওয়ালা মানুষ দেহা যার, মুসলমান ফারা আল্লাহ, এন হইবো কি ন হইবো? সামান্য টুপিয়ে মুসলমানি পরিচয় দের। যাইতে যাইতে হদ্দুর যনর ফরে চাদ্দে দাড়িওয়ালা উগ্গুয়া মুরব্বি দেহা যার। হদে উডা ইয়ান মুসলমান ফারা অইত ফারে, এডে দাড়িওয়ালা মানুষ দেহা যার, মুসলমান দেহা যার। হইবো কি ন হইবো হঅ না? দাড়িয়ে মুসলমান পরিচয় দে, টুপিয়ে মুসলমান পরিচয় দে বন্দা। এহন বইয়রে যেত্তে মাঝে অনে দুয়ান বেচিত লাইগ্গন, হিন্দু অলে বেগ্গুন হিন্দু ফারা মনে গরি দুয়ানত ঢুক্কে দিরি। সময় ইয়ানত অনে হিন্দু অলরে বাজার দিবার সত, মাল দিবার সময় বিসমিল্লাহ হইয়রে দিত লাইগ্গন। তইলে হিন্দু অলে অনরে কি মনে গরিবো হন চাই? মুসলমান মনে গরিবো। আঁর জুবানত্তুন বিসমিল্লাহ ফরন ইয়ান মুসলমানর পরিচয়। আঁই লেনদেন সুজাভাবে গরন ইয়ান মুসলমানর পরিচয়। ইন গরিবো দে হনে? যিবায় লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এই কলমা শরীফ ইবারে সুন্দর গরিয়রে, একরার গরিয়রে, ফরিয়রে, অন্তরত্তুন বিশ্বাস গরিয়রে, ইয়ান মজিন আমল গরিবল্লা চেষ্টা গরে, মনে গরিবা দে মানুষ ইবার ভিতরে ইমান আছে, আলহামদুলিল্লাহ। কলমা শরীফ ফরনর ফরে এহন পাসপোর্ট গইল্লে মানুষ অলে ভিসা লাগাইতো চা কি ন চা? চা। মুসলমান হাসিয়তে পাসপোর্ট গইল্লে সর্বপ্রথম ভিসা লাগাইবা দে সৌদি আরব। কি গরিবল্লাই? হঅ না, হজর দে উমরা গরিবল্লাই। ইয়া আঁরা ভিসা লাগাইবার আগেলতি, পাসপোর্ট গরিবার আগেলতি, আঁরার নীতি অই গিয়ে দে অস্ট্রেলিয়া দে কানাডা যাইবল্লাই। ঠিক না? হঅ না? আঁরার ইমান এডে ফইজ্জন্ত আঘাত গরতে চঅ না, আঁরার কেন ইমান এব্বে দুর্বল অইতে অইতে। দেশর মধ্যে দূরে এরন। ফত্যেকত্তুন খিয়াল অইয়ে দে, হদে অস্ট্রেলিয়া যাই ফাইত্তাম। হদে আঁর চাচার মাঝে বাজি, আঁর চাচাতো ভাই উগ্গুয়া বেহামিক্কা অইয়ে দে, ইয়ানল্লাই সপরিবার অস্ট্রেলিয়া যাই ফাইজ্জে দে বাজি। আঁর ভাই এন্দুর ভিতরে উগ্গুয়া বেহা কেন অইলো? দোয়া গরে তো সবাই। উগ্গুয়া বেহা অইয়ে দে, আল্লাহ তে আফসোস তুরি গিয়ে দে। ইয়ার আগে সামান্য এক্কা চোখটিয়র মিক্কা লাইগ্গে দে, ইয়ানল্লাই হিতারা জামাই বউদিন হজিয়া কেনা হাল গইত্তে গইত্তে 2-4-5 বছরর ভিতরে ছাড়াছাড়ি অই গিয়ে। ইয়া বেহা অইয়ে দে, ইয়ানল্লাই কি অদ্দে? হজিয়া অদ্দে। কিয়া? বেহামিক্কা অইলে হডে যাই ফাইত্তো? মুসলমান, আঁই অনরে অস্ট্রেলিয়া যাইবল্লাই, কানাডা যাইবল্লাই, আঁই অনরে লন্ডন যাইবল্লাই আল্লাহ তাবারক ওয়া তাআলা ন বানা। মুসলমান অদে ইবা যদি যাদ্দে অইলে ফছিমিক্কা যাইবো দে, আল্লাহর ঘরত যাইবো দে। আল্লাহর বুজুর্গানে দ্বীন অল রাতিয়া উডি আল্লাহর দরবারত ফরিয়াদ গইত্তো। نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، میرے مست مدینہ کر خدایا۔ نہ جرمن سے نہ جاپان سے ہو نسبت، میرے عشاق کعبہ کر خدایا۔ لا الہ الا اللہ۔ কেন আওয়াজ, তালি মারা দিয়াম না স্যার? কিন্তু এতরা বহুত বেশি বেজলা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। بڑی قسمت ہماری ہے کہ امت میں شماری ہو، بڑی قسمت ہماری ہے کہ امت میں شماری ہو، بھروسہ دین و دنیا کا تمہارا یا رسول اللہ، لا الہ الا اللہ، لا الہ الا اللہ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।